All India আমার পৌ নিউজ চ্যানেলে মাত্র 10 মিনিটে দেশ, বিদেশ, রাজ্যর গুরুত্বপূর্ণ খবরলো পাকরানিত আহিলু মি ব্রজগোপাল সিংহ। আজি 26শে ডিসেম্বর রবিবার পূর্ব প্রধানমন্ত্রী ভারতরত্ন অটল বিহারী বাজপেয়ী জয়ন্তী উৎসবে উত্তরপ্রদেশ মুখ্যমন্ত্রী যোগী আদিত্যনাথ গিরকে উত্তরপ্রদেশর 1 করোড় ছাত্রছাত্রী এতারে ফ্রিতে ট্যাবলেট, স্মার্টফোন দিয়া সভাহান শুভারম্ভ করল। সিএম যোগী গিরকে লখনৌত অটল বিহারী বাজপেয়ী 51 international cricket stadium এগত 1 লাখ ছাত্রছাত্রীরে পইলাই উপহার এতা দিল। প্রথম সারিত 60,000 স্মার্টফোন বারো 40,000 ট্যাবলেট মুক্ত আতে দিয়া দিল। এ অনুষ্ঠান এহানাত মুখ্যমন্ত্রী গিরকর লগে শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধান গিরক উপস্থিত আছিল। মুখ্যমন্ত্রী গিরকে স্টেডিয়ামগত যেতা ছাত্রছাত্রী উপস্থিত আছিলা তানুর শিক্ষক অভিভাবকরেও খুত্তল দিয়া সম্মান জানাইল। গিরকে সরকারর গুণগীতি বাগানির হাদিত আগে আরতাও কিতা দিতই নাদিতই উতাও প্রকাশ করল। সিএম যোগী আদিত্যনাথ গিরকে মাতলতা, আমার সরকার এগই প্রজন্মর শৌরে যেতাই কুব্যবহার করতাই তানুরে জেলে বরানির কথাও মাতল। গিরকে আরতাও মাতল, সরকার রিপিট আলথক আহানিহান অইলে আরতাও না দেহিল মাহি সাহায্য হাবিরে করিয়া আহিতই বুলিয়া মাতল। মর্মান্তিক দুঃখর পৌ আহান কৈলাসহর কলাবাড়ি গাঙে। গেলগা কালি রাতি 10টার সময় কৈলাসহর কলাবাড়ি গাঙে মর্মান্তিক ঘটনাহান ঘটিল। ইলিবেনে পাকরের আগ্য মুনিশৌগ তার মুঙে বাপকে মালকরে মুরগত বাড়িয়া জাগাত মারেছে। ঘটনাহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর হম্বুকে কলাবাড়ি গাঙে ঘটিল। পুতক অক্ষয়জিৎ সিংহর স্টেটমেন্ট অনুসারে বাপক অমর সিংহ আজি কত মাহা অইল শ্রীপত্নী রাজেশ্বরী সিংহ গিথানকরে হিনকরের লগে নিক্কা কৌলি করতে থাইতারা। এসাদে লাংলার সংসারে মালকে পুতকে আসি গরুগত আলাদা চাকামাহানাত খানাপিনা করতারা, লগে অমর সিংহ শৌগর বাপক তাও আলাদা রাধিয়া খার। এসাদে কত মাহা অইল চলিয়া আহের তিনগর সংসার উহান। পুতকর লেরিক তামকরানির খরচ মালক রাজেশ্বরী মানুর ঘরে ফুতি বুনে দিয়া শৌগরে চালিয়া জিরিগা। তবে বাপক থায়াও মালক পুতকর খানার খরচ এহান বাপকে উল্টিয়াও নাউচার। পুতক 11-এ তামকরের। গেলগা কালি পুতক লেরিক চেয়া ঘরে আসে, মালক ফুতি বুনিরি কাদার গরুগত এসাদে খেলতামে বাপক অমর সিংহ মৈলক ফুতি বুনিরি গরুগত গানটাগত রুকাক চিলা দরিয়া আদারগত রাহিয়া আসে। আদারুগত রাজেশ্বরীর লমেলগা ফুতিহান বুনিয়া পাজালেয়া গরুগত্ত আহিঙ্গা বুলিয়া আহিরি সমেত তের লমেলগা সময়হান গানটাগত লেখা আসেতা থকইয়া উহান রাজেশ্বরীর মনে কল্পনাও না করেছে। গেটহান খুলিয়া নিকুলতেই পতিদেব অমর সিংহ গিরকে মুরগত বাড়াইয়া জাগাত মারল। পুতকে চিকারিগ হুনিয়া আয়া চেতিগা মালক ছটফট করিরি মাটিহানাত। লগে উবাই আসে রুকচিলা দরিয়া বাপক। শৌগই গাঙর মানুরেলো হাসপাতালে নিতেগা মালক পথেই মরলি। এসাদে ঘটনাহান হুনিক আরতাও পুতক অক্ষয়জিৎ সিংহরাংত। বাবা, কালি যে ঘটনাহান ঘটেছে, আসলে অরিজিনাল ঘটনাহান খানিহান হারপা থাইবে নাই, যার কারণে আজি তরিমা দৌইলি। দরবার অইয়া, দরবার করিয়া নাই। ও, তোর নাঙহান তে কি নাং? অক্ষয়জিৎ সিনহা। তরিমার নাঙহান? রাজেশ্বরী সিনহা। তোর বাবার নাঙহান তে? অমর সিনহা। আচ্ছা, দরবারে তা কি আগেত্ত অরগো? বাক্কাও 3-4 মাহ ধরিয়া। আচ্ছা, এরপরে তে? আর এরপরে তে আর কি লইলো, আগেও বাকুড়ি দিয়ে আছে, আগেও আক্রমণ করার চেষ্টা করে দিল। ও। কাঁচর বোতলা পুরা ফাটা দিল মুর। ও, এরপরে? তো আর তা পুরা আলাদা অপর লাগে, আলাদা ইয়া কি আর। না, ঘর থাই আর আনতে, তা নুয়া সরকার তো দিতারা আনতে। ও। তা নুয়া ঘর আহন করে আলাদা কথা। তে পরে তে যতদিন না আহন করে, সেই না আগে খাইলাম। ও। সেই আগে ঘর চুলা দোয়ান করে খাই আর। খরচ টরচ তে কমাই দের? খরচ আমার তো আমি চালি আর মাই চালি ফুতি কিতা বুনি দিগা। ও। বারো তার তা চালা। তুমি ঘরগত একগত? ঘর একগত মেথাই আর। তে ঘটনাহান কয়টার গো দিল কালি? কালি তে মি গেলু বা তা 10:30 কিতা বাজে। ও। আনতে কয়টা, ঠিক কয়টার গো 12 সে আনতে গিয়া পেলু আমারে। তে পদ পড়িয়া আছে? পেয়া স্পটে পেলু আতারে। তারা কিতা বুলে? কিত্তাও না মাতে, তাও কিত্তাও না মাতে। ইয়াই মারে ধরলুগা। ধরিয়াতে খানি চেরা আনাল্লা। আনিয়া পই বইলাং, খানি পরে টুকটুকহান আইল নিলাং। হসপিটালে। ওবাকা চিংসাহান আসিলতা? এ উপে আহিলগো। আচ্ছা। তে যেতেগা মরেছে না হসপিটালে গিয়া ওহানতে নিংসাহান। তে এবাকাতে শ্মশানহান আসেনি না? আগেও মাতেছিলু, মারতো কিতা কিতি বুলে, বহুত সার মাতেছিলু। ও, এতে মাতিয়া মানে ফলা বেললো কালি, হ্যাঁ? ফলা বেললো। কালি মোর কিতা মারার আগে আকু মোরে ভুল না বুঝিস। মোরে তো ইয়া দিতা নাই না, জায়গা ভিতরে। ওহানি পরে তে গেলগা, বুলিয়া গেলগা। ও। পরে দেখিয়া, ওহানি। আচ্ছা, তে 11-এ তামপারলো। আচ্ছা, ঠিক আছে। ঠিক আছে। A good news to our community. গিরিগিথানি, আমার সমাজর গিরক আগই উন্নত মানর ইট, সিমেন্ট, রড, এতার হব্বা ব্যবসাহান রাজবাড়ী ধর্মনগর মাটির মাঝে স্টার্ট করেছে। গিরিগিথানি এব্বাকাই অর্ডার করিয়া তার এরে ব্যবসাহানর মাঝে পাংলাক করিক। স্ক্রিনহানাত দেসি নাম্বার উগর মাঝে এব্বাকাই যোগাযোগ করিক। So here is the full details of M/S Bhramar Sinha, Rajbari, Dharmanagar, North Tripura. Mobile number 9612227142. Bishnupriya Manipuri COBC কামহানর চূড়ান্ত পর্যায়ে। বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর পক্ষেত্ত 20-25 দিন আগে দিল্লিত গেছিলাগা বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর chief adviser lucky রাজকুমার, বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর প্রেসিডেন্ট বিশ্বজিৎ সিংহ বারো বিধান সিংহ। ডাঙরিয়া কেন্দ্রীয় মন্ত্রী রাজনাথ সিং গিরকর লগে সিওবিসি বারো আর আরতাও সমাজ উন্নয়নর প্রস্তাব চুপ করিয়া বিস্তারিতভাবে মাতানি অইলে রাজনাথ সিং ডাঙরিয়া গিরকে অইতই বুলিয়া কথা দিলে বিএমওয়াইবি পক্ষত্ত ডাঙরিয়া কেন্দ্রীয় মন্ত্রী রাজনাথ সিং গিরকরে পাথারকান্দিত আহানির কা বার্তন করলে শ্রী গিরকে আহিতই বুলিয়া কথা দিল। ও বিষয়হান চাংখল করে মিডিয়ার পক্ষত্ত প্রচার করানিকা আসামে আজি 26শে ডিসেম্বর রবিবারর দিনে বিএমওয়াইবি প্রচার কেন্দ্রে সাংবাদিক আহিয়া বয়া ওয়ারে পরি চলিল। আমার পৌ অল ইন্ডিয়া বিষ্ণুপ্রিয়া মণিপুরী ঠারে খবর এহান নিক্কা পাকরিয়ার, হুনিয়া লাইক বারো শেয়ার করে দিক, লগে সাবস্ক্রাইব করলে নিক্কাকার খবর এহান যে প্রচার অর উহান থক্ক পা পারতাঙাই। এহান মাতিয়া আজিকার পৌ এপেত লমইল, হাবিরে সাজারাং হমাকাত করুরি।